안녕하세요. 저는 우저서클 준영이라고 합니다. 저는 영화 보는 것도 좋아하고 가사 쓰는 것도 좋아해서 쌩가치히로의 행방불명의 대사를 가지고 가사를 쓴 적도 있답니다. 제목은 바로 너란 호수에 내가 빠졌다 인데요. 짧게 알려드릴게요. 너란 호수에 내가 빠졌다. 차갑고 시려운 너란 사람에 라는 가사입니다. 노래가 궁금하지 않으신가요? 그건 제가 꼭 대비하고 나서 알려드릴게요. 저는 젤리같이 말랑말랑한 붓살과 웃을 때 생기는 마카롱같은 애교살이 제 매력 포인트인데요. 만약 제 이름이 기억나지 않으신다면 마카롱과 젤리로 저를 기억해주세요. 그럼 지금까지 우저서클 준영이의 자기소개였습니다. 앞으로 준영이를 많이 응원해주세요. 그럼 안녕!